దాదాపు విద్యుతే కల్లూరు నాకు డోంగూరు కాంతే వెళ్ళే పవిత్రమైన నాడు భారతిಗೆ దీక్ష ಬಂದೆ ನಾಟೆ ವೇಳೆ ವಾಟಾಂತರಿಗೆ ಅದು ಡೋಂಗೂರುಗಾಂವ್ ನಾಟೆ జంగుబాయిన దీక్ష వాటాంతర అది నాకు ఓటి కాబట్టి బాధ్యతగా నన్ను వ్యవహారం ఉంది బదలికే మా ఊరు దాదాపు 2 वाली ఉండే दूसरों नाखनों मानते मेरे डोंगूर नाखनों के दूसरों दादागिरी को ఉంది వేయాల భారతికి 1976గా రామారావు మహారాజు జంగుబాయి నుండి तपस्या किया और प्रयत्न की जंगुबाई अगर वो तपस्या किया सीमकी बस जंगुबाई और महाराजु रामाराव महाराज जंगुबाई मा जाति आशीर्वाद सिंह मा जाति एसटी मिश्री किया मा आशीर्वाद सिंह मा जाति మొత్తం భారతదేశంగా వెళ్ళే చైతన్యం ఆయన వెళ్ళే నౌకర్యం ఆయన వెళ్ళే జాతి హుషారాయన ఇందులో पेन गाल करते पेन और आशीर्वाद सीसी ఉంది ఎంత నిమ్మే మాత్రం నీకు ఆశీర్వాద సీతం బట్టి నిమ్మి ప్రాంతంగా మనవలసిలే నిమ్మే దాదాపుగా 200-300 కిలోమీటర్లకు దూరం సొంజి మదనేంజరి వేత అదెల్లాసే రామారావు మహారాజ్ పౌరదేవి సొంజికు బత్తోర్ ఓరి సరి మారుతోర్ కాబట్టి అది తోడు మాకు పైసలు అయితేగే ఆదివాసి జాతి సమితిను ఉంది నేను విజ్ఞప్తి చేసి వ్యవహారం బదలిదికే పూర్తి మైనస్గా మరో బచ్చలు పవిత్రంగా మదన్ కట్టో అచ్చుడు మాకు జంగుబాయి మాకు పవిత్రంగా మాకు ఆశీర్వాద సీఎం కాబట్టి ఖచ్చితంగా పూర్తి మైనస్గా మాకు దాందలి ఉన్వలి దాందలి నన్నకు ఉన్మటించారు మరి పూసమైన మాత్రం కనీసం పూసమైనదే మీరు కళ్ళు ఉన్మటించారు ఈ సందర్భంగా నన్ను విజ్ఞప్తి చేసి వచ్చారు మాత్రం దాంతో ఈ జాతిత కామాలు దేని జరగరే జాతి ఎండంతా జాతికు బతలో అడ్డం అంతా అది అడ్డం ఎండనితేగే మన పూర్తిమైనతను ఖచ్చితంగా పవిత్రంగా మొదలై జరిగే ఈ సందర్భంగా నన్ను విజ్ఞప్తి చేసి వేస్తారు మనతో కట్టడం రహిత స్వయం బాబరావు ఇది వేస్తారు వేస్తే ఇందని మరో జుగతిరావు సార్మేడికి మనతో ఓడిగిరి జంగుబాయిన కట్టడాలు అందరూ కాబట్టి కట్టడానికి మీరు మాత్రం ఈ సంవత్సరం పక్క 5 మంది టీంలు మీరు నాకు చిరుమట్టి వేస్తారు कोई मटी जरूर कल मात्र मुनमटी जरूर मनतो